కోణాలు ఉన్నాయి నీరు కంటికే నూరు మూసెయ్యనా ఎంత తుళ్ళింత లేత ఒళ్ళంత కౌగిలే కప్పుకోనా మెచ్చుకున్నంత ఇచ్చుకున్నంత మెత్తగా పుచ్చుకోనా పెట్టులేని నా వాచలాది ప్రేమ సందు చూసి ఆడే సరాగమే పొట్టు పెట్టగానే కట్టు జారిపోయే వెన్నెలంటి సోకులన్నీ ఈనదీసి ఇవ్వబోతే ముందుగానే దోపిడైతే టాటా అబ్బదీని సోకు సంపంగి రేకు అంటుకుంటే చాకు నన్నంటుకోకు అమ్మ దీని చూపు మరుమల్లె తూపు అమ్మ రాకు రాకు నేనున్న వైపు లే గులాబీ మొక్కలాంటి ఎర్ర బుగ్గనంటుకున్న ముద్దులన్నీ మోత